산에 보면 비가 왔다는 흔적이 보이시죠? 지금도 떨어져요. 이슬비가 떨어지는데 좀 덜 떨어져서 지금 나오긴 했거든요. 스타트 한 마리. 예, 한국 직원 앞잡이 시켜봤어요. 지금 어떤 분이 날씨 영향을 좀 물어보더라고. 넷, 셋. 날씨가 비 오면은 바다를 나가냐고 물어보더라고요. 나가요. 실질적으로 비랑 바다 나가는 거랑은 별 상관이 없어요. 이제 저희가 많이 참고하는 게 바람이나 너울, 요 두 개는 신경 쓰거든요. 와다 근데 비가 옮기는 그런가 춥긴 춥네. 뭔가 빠른 것 같기는 한데 불안해요. 여섯. 자야한테 맡겨놨을 때는 내가 잊어본 뒤, 여친구한테 맡겨놨을 때는 내가 뒤에서 유압 스위치를 손에 올려놓고 있어요. 혹시라는 상황에. 그게 불안하다 그 소리겠죠. 손은 빨라요. 손은 빠르고 자기 할 일을 다 하는데도 아직까지 마음이 안 놓이대. 보이시죠? 완전 거짓걸 내야불죠. 저따구로 던진 낙지는 안 먹어야 돼. 안 그야? 달아나, 저따구로 그따구로 던지지 마. 낙지 한 마리 한 마리씩 고이 모셔드려라. 아이고 별 사람들한테 고이 보내드리려고 손에 달라붙죠. 와 또 어시로실 나가 춥다. 야 자야 안 추워? 괜찮아? 괜찮다는 게 뭐. 저희 쪽은 이렇게 고가 무릎 위로 올라오니까는 딱 작업 높이가 맞아요. 근데 이 양만기로 이제 선회기로 하신 분들은 낮아. 그래가지고 앞잡이용 그 작업 다이를 따로 쓰거든요. 그건 내일이나 한번 다뤄볼게요. 저희는 딱 맞아 들어가요. 좀 낫겠네. 얘한테는 나는 딱 맞아요. 근데 다라이는 키가 커갖고 안 맞을 거예요. 또 한 가지 말하고 싶은 게, 직원을 쓰면은 이게 안 좋아요. 빚으로 시작하고 직원을 쓰면은 좀 쉬고 싶은 날도 일을 해야 되거든요. 저 같은 경우에도 자금에 손을 대갖고 지금 배를 하고 있고 또 직원을 2명이나 쓰잖아요. 어제가 우리 아들 생일이었어. 그래갖고 생일 파티 해주고 또 비도 오고 그래가지고 좀 쉬려고 했더만은 아침에 또 아이고 아들 생일 파티 해주고 또 어제 직원들끼리 또 회식을 했어요. 회식을 해서 뭐 했겠어요? 우당탕탕 또 술을 마셔버렸겠죠. 정신도 못 차리고 있는 애기들은 오늘 아침에 쉬라 하려다가 11시에 해쳐모여 시켰어요. 11시에 해쳐모여 해가지고 지금 14줄째 보고 있는데, 여기서 이제 한두 줄만 더 보고 들어가야죠. 비 맞고 하면은 여름 같은 경우는 괜찮은데 지금 요런 날씨에는 감기가 많이 들 수도 있거든요. 그래도 어쩌겠어요. 바다 상황이라는 게 이것 따져 저것 따져 그러면은 일할 날이 없어요. 이 정도 비는 감수하고
이제 서로 하는 거죠. 감수해야 돼. 이 정도 비 맞고 일하는 거는 뭐 여름에는 시원하니 좋은데 지금 같은 계절에는 그거예요. 뭐라 그래야 될까? 그 감기 같은 게 잘 걸리거든요. 이렇게 상황 판단을 해서 이것도 비 온 날 나갈지 말지 아니면 안에서 작업을 할지 다른 줄 작업을 할지 이제 이게 모든 게 다 선장의 몫이지. 선장이 이거를 결정하고 어떤 식으로 돌릴지. 저는 오늘 야들을 바다로 데리고 나온다에 그랬어요. 그러니까 우리가 나올 때만 해도 비가 안 오더라고. 근데 막 나오니까 비가 쏟아져. 에이씨 갑바 입어라. 그래갖고 지금 갑바를 입혀갖고 하고 있는데. 어? 스몰? 자, 아직 50개가 안 왔는데 20개면 많이 나오죠. 비 올 때 또 날구지 한다 그래. 낙지가 살살 던지란 게 그따구로 던지는 낙지 팔겠냐? 어? 나라나 그따구로 던진 낙지 누가 사 먹겠냐? 살살 하자. 빨리빨리 빨리빨리 하고 빨리빨리 집에 가자. 그 소리야. 지금 추운 게. 도둑? 자, 어제 그제 비가 왔죠. 이게 도둑이 없었어. 도둑도 비 오면은 쉰가봐. 도둑 비 오면 안 나와. 이렇게 사람 손을 안 타니까는 낚시가 제법 들었네. 밤에 불 끄고 통발 허가는 있는데 통발은 없어. 그런 분들도 있더라고. 이야기만 들었는데 통발 허가랑 은 있어요. 직원도 없고 하니까 어장을 안 뿌리고 이제 양만기랑 다 되어 있으니까 밤에 몰래 와서 이제 불 끄고 남의 깃발 잡아갖고 그냥 털어 잡은 데가 지금 2척인가 있나봐요. 이 동네에. 그분이 안 오셨네. 우리 거에는. 그런 게 지금 낚시가 이렇게 좀 제법 드는 것 같아요. 그분들 왔다 가면 없어. 낚시가 한 줄 한 마리 두 마리 그래요. 언제 나한테 한번 제대로 앵켜야 될 것인데 이게 또 그 사람들 잡자고 밤에 보초 쓰고 다니고 내복하고 있으면은 쓰겠어요. 내 일이 안 되고 이제. 몇? 26? 춥겠죠? 추워 보이죠? 아이고 뭐라 치는. 그래 자들은 움직이기라도 움직이지. 나는 어저께 비가 지금 잡히냐? 안 잡히지. 나는 어저께 술 먹는 것도 자랑도 아닌데 어디 몇 시까지 몇 시 술 먹었냐 자야? 술 어떻게 봐? 아이 자야 니 어디 술 먹었지? 무슨? 맥주? 맥주 뭐? 어이 이것도 술을 안 먹는 친구들이 술을 어저께 한 잔 먹더라고. 그러면 오늘 같은 날 쉬어줘야 되겠는데 돈 욕심이 또 나왔어. 이런 날 또 사고가 안 터져야 되는데. 감이 또 바다에 오면은 감이 안 좋은 날 있어요. 계속 어장 엉킨다든가 왠지 모르게 오늘은 뭐가 아닌 것 같아. 그럴 때는 들어가야 돼요. 집에 그런 날 사고가 터지더라고. 그런 감을 무시 못하겠어요. 나도 다란이한테도 이 앞전에도 감이 안 좋길래 야 감 안 좋다 살살 하자 천천히 해라 딱 그 말 한 순간부터 이제 계속 어장 사고가 터지는 거야. 사람이 감이란 것도 있고 그래야 돼요. 그리고 초보분들은 누가 쉽게 이렇게 작업하는 작업하는 모습을 안 보여주거든요. 배 걸리적거리니까 배에도 못 들어가고 그래요. 편집 안 하고 이렇게 꾸밈 없이 보이는 영상이니까 뭐라 그래야 될까, 실질적으로 작업되는 양이거든. 제가 뭐 조회수 올리고 그러려 그러면은 뭐 낙지 나온 것만 보여줄 수도 있어요. 편집하고 그래가지고 낙지만 잡는 것만 보여줄 수도 있고. 그런데 가장 이렇게
남은 어떻게 일을 하냐 이런 것도 보는 게 중요하거든요. Jadi, 아침에 김치 먹어요. 뭐 먹어? 김치 먹어요. 김치? 오늘 김치를 먹어갖고 힘 좀 쓴가 봐. Pari-pari, bos. 김치가 좋은 건 알아갖고 예, 뭔 말 하다가 잊어버렸냐. 이게 내 채널이 실제 현장을 담고 있고 뭐 가식 없이 그냥 한 줄 그대로 지금 무편집으로 가는 거니까 봐요. 전라도 공 한 5분은 지금 일하고 있다. 한 줄 이 정도 작업한다. 이 정도 양이 나온다. 그래야 이해하기도 쉽고 그러거든요. 이거 누가 가자고 보자고 하면 안 보여줘. 볼 수도 없는 거고. 남들한테 이렇게 부탁하기도 그래요. 어장하고 있는 배한테 가가지고 나 통발 어장할 건데 좀 배 좀 타는 거 좀 보자. 누가 어떤 사람이 좋다고 그 배 태워주고 가르쳐주고 하겠어요. 그러니까 이런 영상도 재미없더라도 어이구 제법 들었네. 재미없더라도 끝까지 보세요. 끝까지 보시고. 그리고 낙지도 이거 날구지 하려고 그런가? 날구지 하려고 할 때는 또 잘 들거든요. 날 흐리고 비 온다든가 이럴 때. 그래서 그런가? 이상 들었네. 다리 옮길 일은 없겠죠. 발이 없다 이거는. 뭐 이런 파지가 다 나오냐? 두 마리 연속 파지. 요건 자야 반찬. 반찬 뭐? 이 반찬. 이게 통발도 오래 묵히면 오래 묵힐수록 뭐라 해야 될까? 파지가 많이 나와요. 꼬랑자리에 있다 여놨더만은 물 골자리거든요. 골자리에 여놨더만은 쓰레기가 많이 찼죠. 자, 40? 40? 물 뒤로 밀릴 때는 항상 말했지만 배로 잡아주는 거예요. 40? 40이면 10줄만 땡기면 400마리. 얼마나 좋겠어요. 이렇게 계산대로만 되면. 근데 그렇게 안 나와요. 한 10대마리 들 때도 있고 한 줄 한 마리 들 때도 있고. 그러니까 짧은 시간 안에 많은 줄을 보려고 노력하는 거예요. 자. 카메라에 안 담아지네. 멋진 펜션 하나 있죠. 파이팅요. 지금 13분 때. 이제 미끼도 이제 2개 남았어. 이 2개만 하면 집에 가. 야, 이거 한 줄? 한 줄? 야, 우리 한 줄만 하면 집에 갈 거예요. 추워서 안 되겠네. 다 끝났어? 몇 줄래요? 왜 버벅대야? 요런 날은 나까지 나와서 빨리 해줘야 되는데. 저기 선행기 통발배 보이시죠? 이 동네에서 아주 이쪽 동네에서 잘하시는 분이에요. 잘하시는 분이고 가스로 붙어 다니면은 우리는 이렇게 들어갈 수도 없는데. Lumayan, Bre. 40 여기는 우리 못 들어가요. 수심 낮아가지고. 끝? 넷? 자, 투망 준비. 이렇게 투망 준비. 저기 있던 걸 투망 준비해 놓는 거예요. 14분 때